잖아. 결혼을 이제 내일 해 이제 신랑 신부 내일 결혼을 하는데 신부가 내일 첫날 밤을 맞을 걸 생각하니까 너무 가슴이 두근반 서근반 하는 거야. 그리고 이제 첫날 밤을 지새울 때 무드 있게 하려고 잠옷을 예쁜 거를 샀어. 단추가 위에서부터 밑에까지 68개가 단추를 하나씩 끊을 때마다 전기가 찌리리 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 이렇게 해가지고 막 그러려고 68개 달린 거 잠옷을 샀어. 그래가지고 이제 결혼만 하면 이거 있고 해야지 하고 있었어. 근데 가만히 누웠다는 생각을 하니까 새 옷은 단추가 잘 안 벗겨지잖아. 이거 빡빡해가지고 언제 68개를 바뀌나. 여자가 자다가 꿀떡 일어난 거야. 그래갖고 이 단추를 열었다 한 68개를 하고 나니까 손이 그냥 지문이 없어지려고 얼마나 아프던지. 그래갖고 마지막에 탁 하니까 손만 대면 단추가 탁탁탁탁 열어지는 거야. 그래서 이러면 됐다. 이러고 보니까 날이 새는 거 있지. 그래갖고 이제 결혼을 했어. 결혼식을 하고 난 다음에 첫날 밤에 호텔에 들어갔어. 가지고 여자가 옷을 입고 했으니까 남자가 위로 올라오다가